저 침대야 나는. 그러니까 이렇게 하고 이쪽 방에 누가 잘래? 나. 너 그리고 너는 형탁이. 저는 아무 데서 하죠. 그래? 네. 그 명수하고 여기 소영이하고 수영이 형 코 안 오잖아. 아, 나 가져왔어. 코 안 고는 기계. 소영이 살벌하지. 기계 갖고 왔다니까? 그래? 그거 있으면 안 해? 코 안 고. 어디 봐봐. 아 보이는 뭐야 그게? 나도 줘봐. 너도 코 골지. 나 열나보라 형. 나 기계 가져왔어. 코 볼까 봐. 이게 기계야? 뭐야? 아니 무슨 코 고는 기계가 이렇게 커? 또 물을 넣어야 돼. 아우, 대박이야. 어? 물 넣어야 돼, 물. 뭐한번 진짜로 갖고 왔네. 응, 갖고 왔지. 우와. 갖고 왔지. 우와. 어떻게 하는 건데? 한번 봐봐. 형 이거 어디서 샀어? 병원 같은 데 병원에서 맞춰줘. 형 이게 진짜 코를 안 골아? 여기다 이렇게 마스크 같이. 그렇지. 와 남자 야, 보면은 근데 이거 옆에서 남들이 부담스럽다. 남들이 야, 이거 보자면 이거는 누가 보면은 진짜. 중환자인 줄 알지. 그렇지. 아니 이거 진짜 와, 이거 이거 산소호흡기 수준인데? 아니 이거 모르는 사람이 보면 이거 남편 중환자인 줄 알지. 야 이 형 봐, 형 봐봐. 아이고야 이거 어떡하냐. 이거 큰일 났네. 야, 이거는 아니 근데 형 그냥 콧소리가 안 나게 형, 그냥 그래, 잠을 자- 막아버리는 건데요. 잠을 자지 마. 이러면 여기서 이제 수증기가 나와. 야, 자다가 옆에 보다가 가만있어. 너무 부담된다. 나 안 사. 아니 이거는 여기 수증기 쌓이네 진짜. 야 이제 이런 걸 사고 자는 거라서 용만이 형, 수영 형이 수영이는 거의 그 맛이 갔어요. 코골이 장비, 그 코골이 방지용 장비라고 꺼냈는데 가서 보면 알겠지만 깜짝 놀래요. 다 씻으셨어요? 꼭 씻으셔야 돼요. 형은 안 씻으려고 그러잖아요, 지금. 와, 형 진짜. 나 원래 빨개 벗고 자는데 여기서 빨개 벗고 잘 수가 없네. 드라이 갖고 온 사람 없겠지? 아이 드라이를 누가 갖다 닙니까? 아, 이거 머리 말려야 되는데. 비듬 생기는데 안 말리고 자면. 그렇죠. 근데 그냥 보기에는 아까랑 똑같은데요. 머리 감기 전에. 그러니까 만드는 티도 안 나잖아. M자냐, O자냐. 이게 달라요. 네, O자 여기서부터 시작되는 게 O자. 여기 이제 파고들어가는 게 M자. 김수영 씨 같은 게 전형적인 MO의 만남이다. 이렇게 말씀드릴 수 있죠. 예.